నమో నమః. మామూలుగా మనకు ఈ పూజా కార్యక్రమంలో మొట్టమొదటిగా ఆచమనీయం అంటే 3 సార్లు మనం నీళ్లు తీసుకుంటాం. అలానే ప్రాణాయామం అంటే ముక్కు పట్టుకొని ప్రాణాయామం చేయడం, అలానే దీపం వెలిగించేటప్పుడు గంట నాదం చేయడం. వీటి విషయాల గురించి మనం తెలుసుకుందాము. మనం ఎప్పుడైతే పుండరీకాక్ష అని చెప్పేసి మన శిరస్సు పైన మన తలపైన నీళ్లు చల్లుకుంటామో, మన శరీరం అంతా కూడా పుండరీకాక్ష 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 అని 3 సార్లు చల్లుకున్నట్లయితే శరీరం శుద్ధి అవుతుంది. అలానే మనం ఈ 3 సార్లు నీళ్లు తీసుకోవడంలో అంటే అచ్యుతాయ నమః, అనంతాయ నమః, గోవిందాయ నమః అని చెప్పేసి మనం ఎప్పుడైతే 3 సార్లు నీళ్లు తీసుకుంటామో లోపలికి ఈ లోపడున్నటువంటి ఇంద్రియాలన్నీ కూడా శుద్ధి జరుగుతాయి. అలానే దీపారాధన చేసేటప్పుడు ఘంటానాదం చేస్తాం. ఈ ఘంటానాదంలో ఒక విశేషం ఏంటయ్యా అంటే, మామూలుగా ఒక పెద్ద అధికారి, ఒక హోదాని పొందినటువంటి ఒక పెద్ద అధికారి కనుక ఒక వీధిలో నుంచి వెళుతుంటే అతను వస్తున్నాడు అని చెప్పేసి మనకు ఒక విధమైనటువంటి సంజ్ఞ చేసుకుంటూ ముందు తన పరివారం వెళుతుంది. అలానే ఈ దేవత మానవులైనటువంటి మనకే ఇలా ఉంటుంటే, దేవతలకి మనం ఆరాధించే సమయంలో అగమార్థంతు దేవానాం గమనార్థం రాక్షసం అంటే దేవతలు వస్తున్నటువంటి సమయంలో కనుక ఈ ఘంటానాదం చేసినట్లయితే రాక్షసులు తొలగుతారు. అలానే దేవతాహ్వాలనాంచనము అని ఒక మాట చెప్పబడింది. అంటే దేవతలు వస్తున్నటువంటి సమయమున ఇది లాంఛనంగా అంటే ఇది ఒక సాంప్రదాయంగా మనం దేవతల యొక్క వారిని మనం మనస్ఫూర్తిగా ఆహ్వానిస్తున్నట్టుగా భావన చేయడం అనేది ఈ ఘంటానాథం యొక్క విశిష్టత. కాబట్టి ఆ దేవతలు వస్తున్నప్పుడు మనం శ్రద్ధాసక్తులై జాగ్రత్తగా మనం చేస్తున్నటువంటి పూజా కార్యక్రమంలో మనం బుద్ధిని పెట్టి ఆచరించాలి అని ముందుగా తెలిపేటువంటి సంజ్ఞ ఏదయ్యా అంటే ఈ ఘంటానాదం అన్నమాట. కాబట్టి అలా దేవతల యొక్క విశిష్టను తెలిపేటువంటి ఘంటానాదం చేయడం అనేది కూడా పూజలో భాగము. కాబట్టి అందరూ కూడా ఈ చిన్న చిన్న విషయాలు తెలుసుకుంటూ అందులో ప్రాణాయామం చెప్పుకున్నాం. ఈ ప్రాణాయామం వల్ల ఏంటయ్యా లాభం అంటే, మనం ఒకసారి ఆ లోపటికి తీసుకున్న తర్వాత మన శక్తిని బట్టి ఒక 3 సెకండ్లు ఊపిరి లోపలనే బిగబెట్టి వదిలినప్పుడు మనస్సు మన ఇంద్రియాలలో మనస్సు అనేది చాలా ప్రధానమైంది. అలాంటి మనస్సు చంచలమైందనమాట. అంటే ఒక క్షణం ఒక చోటు ఉండదు. కాబట్టి అలాంటి మనస్సును నిగ్రహింపజేసేది ఈ ప్రాణాయామం. అలా ఎప్పుడైతే మనం ఆ పూజలో భాగంగా మొట్టమొదటిగా ప్రాణాయామం చేస్తామో మన మనస్సు దేని పట్ల లగ్నమై ఉంటుంది, మనం ఆచరించేటువంటి అంటే మనం చేసేటువంటి పూజ మీద మనస్సు లగ్నమై ఉంటుంది. తద్వారా మనం ఆ దేవత యొక్క అనుగ్రహాన్ని పొందగలుగుతాము. ఇది ఆచమనీయ విశేషము, ఘంటానాథ విశేషము, ప్రాణాయామం యొక్క విశేషము. స్వస్తి.